วัสดีจ้า มื้อนี้มากินแกงเห็ดบ้านเฮาเด้อจ้า เห็ดรวม มีหลายอย่างอยู่ ป้าเพิ่นมาจากอุบล ฝากเพิ่นซื้อจ้ะ นี่ก็หน่อไม้สดๆ อันนี้สิฝานต้มไว้แกงมื้อใหม่จ้ะ มื้อนี้สิกินแกงเห็ดก่อน ใส่ใบมะขาม ผักตู ตั้งหม้อไว้แล้ว น้ำกำลังเดือด เดือดแล้วจ้า เดือดแล้ว ใส่พริกลงไป ใส่พริก น้ำปลาร้า ใส่ใบมะขามนะจ๊ะ ผงชูรส เบิ่งหน่อไม้จ้ะ ทางนี้ก็ต้มหน่อไม้ไว้ หน่อไม้นี่ต้มไว้กินมื้อใหม่เด้อจ้ะ จักมื้อใดสิได้แกงยังบ่ฮู้ แดดกะส่อง ซิมเบิ่งก่อน ส้มบ่ ส้มพอดี ส้มพอดี ใส่น้ำปลาจักหน่อย ใส่ผักอีตู่